6화 나의 하루를 그려봐요. 에이, 모마. 방학 숙제 밀린 거야? 그것도 가장 어려운 그림 일기야, 그림 일기. 그림 일기? 모마는 그림 그리는 걸 좋아하잖아. 하지만 이 일기는 뭔가 좀 어려워. 나 좀 도와줘, 로마공주. 제발. 걱정 마. 빌라빌라 콜라가 도와줄 거야. 그럼 주문을 외워볼까? 응. 자, 빌라빌라 빌라 콜라 빌라빌라 빌라 뿅! 진짜 높이였다. 오늘의 신기하다. 수상한 도구는 뭐야. 짜잔! 나의 재밌는 경험이야. 나의 재밌는 경험? 재밌는 경험이라고? 응. 에이, 음. 모마. 벌써 잊은 거야? 생각이 안 나. 무슨 좋은 방법이 없을까? 맞다! 이런 방법이 있었지. 이 소리 좀 들어볼래? 이건 폭죽 터지는 소리 같기도 하고. 오, 뭔가 기억나는 거 있어? 맞아! 전에 로마 공주랑 마을에 나가서 불꽃놀이를 구경한 적 있었어. 오, 드디어 기억나는구나. 난 네가 벌써 잊은 줄 알고 섭섭했어. 에이, 미안해. 그럼 내가 또 까먹기 전에 불꽃놀이를 한번 그려볼까? 좋은 생각이야. 내가 사람들이 사는 건물을 그릴게. 응. 그럼 모마는 나무를 그려볼까? 좋아. 잎이 아주 풍성하게 있네. 엄청 멋있는데? 여기다 창문을 그려줘. 됐다. 이제 색칠을 해볼까? 응. 창문은 형광펜으로 칠하고 나머지는 크레파스로 색칠해보자. 응. 창문을 먼저 색칠해줘. 응. 창문은 모마가, 그러면 언니는 빌라빌라 콜라를 칠해줄게. 이제 다른 종이에 밤하늘을 그려볼 거야. 하나, 조금 더 통통하게. 둘, 크레파스로 밤하늘을 색칠해보자. 좋아.
먼저 밑색은 밝은색 크레파스로 색칠할 거야. 노란색으로 오마가 여기 칠해줘. 그러면 이 주황색으로 여기를 칠할게. 깨끗하게 다 칠해줘. 그 다음에 빨간색으로 이 다음에 칠해줘. 그러면 언니는 핑크로 칠해줘. 누가 더 먼저 칠하나 해볼까? 좋아. 우와, 언닌 다 해가지롱. 엄마도 길어. 다음에 칠해주고. 그 위에는 검정색으로 더 칠해줄 거야. 응? 크레파스로 다 칠해주자. 하나, 둘, 셋. 우와, 색이 점점 좀 사라지고 있어. 응. 잘 가라 예쁜 색들아. 안녕. 만나서 반가워 검정색아. 우와, 거의 다 해간다. 그다음에 뾰족하게 깎인 나무젓가락으로 별과 폭죽을 그려보자. 별 그리면 돼. 진짜 예쁘다, 색깔. 그치? 별이 있고 막 폭죽이 터진다, 그지? 그건 뭐야? 이건 폭죽이 올라온 거잖아. 이건 폭죽이 올라와서 펑 하고 터진 거야. 색깔 예뻐. 마지막에 모루로 만든 별을 붙여주자. 어디다 붙일까? 우리 함께 정하고 아주 좋은 자리에다. 그럼 여기 가운데 어때? 좋아. 이렇게. 우와. 우리 처음에 그렸던 건물과 나무 기억나지? 응. 가위로 오려서 밤하늘이 그려진 배경지 위에 붙여보자. 아까 모마가 했던 나무. 여기다 붙여주고. 아까 모마와 모마 공주가 함께했던 건물. 예. 건물도 예쁘게 잘라놨네. 그리고 마지막 빌라빌라 콜라. 자, 그림이 완성됐지? 응. 내가 신기한 걸 보여줄게. 아. 불을 끄고 그림 위에 블랙라이트를 비추면 건물의 창문과 별들이 야광으로 빛나고 있어. 우와, 창문이 빛나고 있어. 반짝반짝 예쁘다. 짜잔! 신나는 불꽃놀이 그림